안녕하세요. 오늘 12월 6일이고요. 수요일입니다. 현재 시간이 6시 56분, 7시 다 됐고요. 여기는 강릉항 큰방파제에 왔습니다. 일출이 7시 24분이거든요. 지금 날이 좀 밝아오고 있고 좀 있으면 해가 뜰 것 같아요. 고등어 소식이 있어서 고등어 잡으러 왔습니다. 오늘 수온은 강릉이 한 14도 정도 되더라고요. 아침 한 6시 정도에 수온이 14도. 방파제 중간 지점에 여기 피레침 있는데 앞에 왔습니다. 오늘 사용할 장비는 9피트 11인치 미드맵에 릴은 4000번 엑스트라 하이 기어비, 합사 1.25에 쇼크리더 16파운드, 메탈 30g, 왔어요. 크기는 그렇게 크지 않은데. 고등어네. 삼치인가? 오, 사이즈가 고등어인데? 오, 고등어야 고등어. 사이즈 왔어요. 왔어.
폴링 바이크. 사이클 된다. 와. TGV 판정의 일부 심판들이 낯설어 기도했는데